안녕히 주무셨습니까? 드디어 오아시스 하우스에 돌아왔습니다. 아마 이게 유튜브로 나갈 때는 벌써 한 일주일 넘게 지났겠죠, 시간이. 그동안 격리하는 동안 시간이 많아서 많은 녹음을 했습니다. 참 14일 무사히 마치고요. 돌아와서 이제부터는 우리 오아시스 하우스에 있는 우리 유튜브 스튜디오에서 하겠습니다. 이제 한 달 뒤면 또 우리 아라타 빌딩에서 하겠죠. 할렐루야. 자, 기도하며 시작합니다. 주님, 우리 사마리아 여인을 계속 묵상하며 사마리아 여인이 만났던 그리스도인 예수를 오늘도 만나고 승리할 수 있도록 도와주시옵소서. 할렐루야, 감사하며 예수님의 이름으로 기도합니다. 아멘. 뭐 급한 거 없죠, 여러분. 요한복음을 뭐 올해까지 끝나야겠다라는 뭐 계획도 없고요. 천천히 빨리빨리가 아니라 될 수 있으면 성령님의 스피드와 맞춰가면서 오늘 말씀을 통해서 묵상하겠습니다. 이 성경이 돌아가신 하영조 목사님이 그 수십 년 전에 두란노를 방문할 때 오목사 이번에 내가 성경 하나 편찬했다 그러면서 탁 저한테 두란노에서 주신 거예요. 이게 글자가 너무 크고 좋아서 제가 우리 성경을 받아쓰기 하셨던 저희 어머님에게 드려서 어머님이 이 성경을 읽으면서 와 보니까 2002년도부터 쓰셨네요. 2002년도부터 이 성경을 읽으면서 글을 옮기셨는데 제가 이제 이걸 써가지고 말씀을 증거하네요. 근데 이 성경에도 보니까 너무 놀라운 게 제가 82년, 86년, 92년 했을 때 노트에 제 개인적인 노트에 3장과 4장 니고데모와 사마리아 여인 분명히 요한이 비교하고자 이렇게 썼을 것이다 그랬는데 와 우리 돌아가신 하영조 목사님도 그렇게 자기 스터디 바이블에 다 둘을 비교해 놨더라고요. 놀랍습니다. 역시 영통하는 것 같습니다. 이렇게 쓰고 계십니다. 하영조 목사님은 니고데모와 사마리아 여인. 그 당시 존경받는 지도자였던 니고데모와 멸시받았던 사마리아 여인은 그 지위와 위치는 달랐지만 예수님을 인격적으로 만난 사람들이었다. 후에는 예수님을 장사 지낼 때까지 돕게 했던 니고데모는 밤에 예수를 찾아왔고 사람들에게 적대방을 가지고 있던 사마리아 여인은 대낮에 예수님을 우연히 만났다. 이들의 상황과 처지는 각각 달랐지만 예수님을 만난 뒤 이들의 문제는 해결되었고 삶은 변했다. 라고 하면서 차트를 딱 만드셨어요. 그러니까 transform lives, 변화된 삶이 내가 예수를 만났는가 안 만났는가에 대한 궁극적인 증거라는 거죠. 증거. 당시 예수를 만났어 안 만났어? 그건 뭐 어쩌고 저쩌고 얘기할 필요 없어요. 당신의 삶을 통해서 나온다는 거죠. 자, 그래서 니고데모 3장과 사마리아 여인 4장을 비교했습니다. 장소는 어디냐? 니고데모는 유다 예루살렘, 사마리아 여인은 물론 사마리아. 위스키라는 어이구 오자마자 모기가 저를 먹으려고 새벽녘에 여러분을 뜯어먹는 모기가 조심해야 돼요. 호텔 방으로 다른 게 이제 모기가 있습니다. 시간은 아주 밤에 사마리아 여인은 6시 제6시 즉 우리의 시간으로 12 o'clock noon 점심 대낮. 이유는 계획적인 방문이었고 사마리아 여인은 우연히 만났습니다. 접근한 사람이 누구예요? 니고데모가 접근했고 여기선 예수님이 접근하셨어요. 굉장히 다르죠. 인종은 왜? 유대인이었고 사마리아 여인은 혼혈인 사마리아 여인이었어요. 사회적 위치는 존경받는 지도자였고 사마리아 여인은 아주 멸시받는 여인이었어요. 성도 그렇죠. 남성이 있고 여긴 여성이었고 태도는 예수님을 선생이라 부를 정도로 정중함. 처음에는 적대감을 가졌으나 후에는 존경하게 된 사마리아 여인은 당신이라고 Sir, Sir 이렇게 바뀌죠. 중심 대하는 거듭남에 대해서 이 여자는 참된 예배에 대해서. 근데 여기서 짚고 넘어가야 될 게 이 여자도
참된 예배는 여기서 드린다라면서 그 자기네들의 축복의 산 그리심산에 대한 얘기를 하죠. 그리심산이라고 그래요. 우리가. 근데 그리심산 그건 뭐냐면 사실 앤드루가 "당신은 어디 계십니까?" 라는 그 질문과 맥락이 통합니다. 왜? 어디가 중요한가 어디. 로케이션이 중요했던 거예요 그들에게. 그러니까 앤드루도 우리 대빵이 어디 계시나. 여기는 우리의 메사야가 어디에서 예배를 드릴 수 있느냐. 어디가 중요한 게 아니죠. 왜? 예수님은 "그게 아니다."라고 이제 말씀해 주시죠. 중심의 대화는 참된 예배였는데 결과는 뭐야? 예수의 장사를 도우죠. 니고데모는 변화받은 삶이 뭐예요? 끝까지 예수를 변호하고 돌아가셨을 때까지도 자기 돈을 들여서 준비하죠. 사마리아 여인은 어떻게 돼요? 막 돌아서 가지고 부흥사 되잖아요. 전도사. 야 그러니까 이런 여자들이 회개하면 예수를 증거한단 말이에요. 제가 그래서 제 친구 중에 하나 엉뚱한 친구 하나 있는데 죽어도 예수를 안 믿어요. 죽어도. 그래서 내가 너 니네 네 것들은 예수 한 번 만나면 너희들은 부흥사 아니면 너희들은 진짜 뭐 선교사 아니면 부흥사 둘 중에 하나야. 예. 너희들은 모 아니면 도지 개걸모 유수는 없어. 개걸 유수는 없어. 개걸 이은 유수는 없단 말이야. 모 아니면 도야. 얘네들은 그냥 뭐 모로 가다가 그냥 도로 가다가 뭐가 탁 터지는 순간 그냥 뒤집어지는. 어쨌든 그 이 모 아니면 도 이 여자가 딱 만나자마자 뭐라고 하느냐. 음 여자가 가로되 메시아 곧 그리스도라는 이가 오실 줄을 내가 아노니 그가 오시면 모든 것을 우리에게 구하시리라. 예수께서 이르시되 내가 말하는 내가 그러다. I am the Messiah. I am the Christ. 와. 이때에 제자들이 돌아와서 예수께서 여자와 말씀하시는 것을 이상히 여겼으나 무엇을 구하시나이까? 어찌하여 저와 말씀하시니까 묻는 이가 없더라. 왜? 마음속에는 야 뭐야 생긴 거 봐. 저 모습 봐. 저 가운 툭 씌우면서 이렇게 삐딱하게 서 있는 거 봐. 그걸 그런 여자잖아 저거. 응? 아니 대낮에 누가 물을 길러와? 왜 저런 여자랑 얘기하지? 우리 머사야는 우리 크라이스트, 우리 리더, 우리의 대빵. 구정물을 포도주로 만든 예수가 왜 저렇게 했을까? 말은 하지만 깨달음이 없었어요. 똑같은 거죠. 꾸정물이 지금 포도주가 되는 거를 지금 피지컬한 하고 계신 아주 데몬스트레이션 하고 계신데도 우리 제자들은 깨달으면 아무도 물어볼 줄을 못하는 여자가 물동이를 던져버리고 여기 그냥 버려두고 있지만 던져버리고가 더 정확해. 여자가 그 물동이를 던져버리고 동네로 뛰어들어가서 사람들에게 이르되 나의 행한 모든 일을 내게 말하는 사람을 와보라. Come and see. 누가 그랬어요? 앤드루가 그랬죠. 똑같죠? 똑같아요. Come and see. 내가 아니라는 거예요. 내가 나타내고 싶은 것은 내가 아니고 변화받은 내가 아니고 나를 변화시키신 바로 그분. 꾸정물이 나중에 야 내가 포도주 된 거 몰라? 이거 포도주잖아. 맛있는 포도주. 난 옛날에 꾸정물이었지. 이 포도 그게 아니에요. 나를 이렇게 변화시킨 그리스도를 바라보라. 그가 그리스도가 아니냐? 그가 우리가 기다리던 메사야가 아니냐? 왜? 메사야는 유대교에서 나온다고. 그리고 그 유대교 사람은 자기를 짐승치고 짐승보다 못한 민족으로 치고 이 호련인들. 그러니 저희 동네에서 나와 예수께로 오더라. 저희가 다 동네에서 기어 나와 가지고 더운 낮에 그것도 누구의 증거를 듣고 지네들이 맨날 아침, 점심, 저녁으로 씹던 그 몸 파는 여자의 비슷한 이게 드라마틱한 게 아닙니다. 이게 드라마 아니겠어요. 여기서 뭐를 얘기하지? 할 얘기가 많은데. 사실 여기서 물동이 얘기를 해야 되는데 그 전에 여기서 내적 치유를 받은 사마리아 여인에 대해서 한번 짚고 넘어가십시다. 내적 치유가 뭡니까? 우리 아내가 뭐 25년 동안 해서 또 내적 치유, 내적 치유. 그리고 사실은 이 하영조 목사님 성경 얘기도 했지만 정말 극적으로 하영조 목사님
저에게 오늘이 교회 설교를 부탁해서 2부 예배 설교를 하시고 막 성령의 역사로 막 부흥이 일어나서 뒤집어져 사람들이. 그래서 그분이 갑자기 3일 동안 우리 특세를 한다. 그리고 저를 강사로 불러줘서 오늘이 교회에서 특세 3일을 했어요. 첫날 말이죠. 저는 그때 당시 한 25명 2세 목사를 데리고 한국을 방문 중에 진짜로요. 뭐야 저 어떻게 특세를 내 바쁜데 성경을 새벽 4시인가 또 와가지고 저를 픽업해서 쭉 횃불회관에서 어떤 부목사들이 그러면 주여 오늘 무슨 말씀을 하죠? 그러면 요한복음 4장 사마리아 여인 그 여자의 구원에 대해서 포커스하지 말고 치유에 대해서 내적 치유에 대해서 포커스해서 설교해라. 네 주님 그렇게 하겠습니다. 이게 92년도 얘기니까 30년 전 얘기네요. 30년 전에 네 그렇게 할게요. 그러고는 딱 서가지고 이제 사마리아 여인 말씀 내적 치유에 대해서 설교하려고 올라갔는데 하영조 목사님이 제가 올라가기 전에 딱 올라가 거의 뭐 특세를 하면 막 수천 명씩 모이고 하여간에 오케스트라까지 해서 한 150명 올라가서 성가대까지 250명 오케스트라 성가대 수고 뭐 난리가 났어. 제가 설교도 하기 전에 이게 지금 30년 전이니까 인터넷 뭐 카톡이 어디 있어요? 말도 아무것도 없었을 텐데 우리 하영조 목사 얼마나 헐리우드야 멋있잖아요. 여러분 오늘은 여러분 위해서 특별히 제가 치유에 대한 기도를 먼저 하고 우리 오석환 목사님 말씀 듣겠습니다. 치유에 대한 말씀 기도 쫙 해주세요. 너무 멋있어. 그럼 내가 딱 올라갔어. 여러분 내적 치유에 대한 사마리아 여인에 대해서 증거하겠습니다. 그때 참 그립네요 우리 하영주 목사님. 그때 예수님께서 이 사마리아 여인을 만나서 어떻게 치유를 하셨는가. 그죠? 여인의 문제가 무엇이는가. 그러면서 그 여자의 symptom, 그죠? symptom을 보고 욕하지 않으시고 그 사람의 being, self, 치유. 그러니까 감기가 걸렸어. 그죠? 감기가 걸렸는데 너 왜 자꾸 기침하냐? 그러고 때리면 안 된다는 거죠. 감기가 걸려서 지금 기침을 할 뿐이에요. 그죠? 근데 기침하는 거를 때리면 얘는 치유를 받을 방법이 없는 거예요. 아니 감기 걸려서 기침하는데 너 왜 기침해? 이런 거죠. 코빗 걸려서 숨이 가빠가지고 하는 사람들 뭘 줘야 돼? 억시전을 줘야 되는데 너 왜 잠도 못 자게 허걱거리고 있어? 막 두드려 패는 거예요. 그건 뭐야? 심틈을 가지고 이 사람을 논하는 게 문제예요. 죄인? 죄인이기 때문에 지금 죄를 짓는 거예요. 이 여자의 죄는 뭐야? 그냥 육적인 것을 통해서 자기의 영원한 것을 영혼의 문제를 풀라고 이놈 저놈 결혼도 5번 해보고 하도 안 되니까 이제 그냥 살자 동거하고 들어갔는데 뭘 너는 통거 너는 뭐 네가 뭐 엘리자베트 테일러냐 이러면 그리고 정죄하기 시작하면 아무 문제가 풀리질 않아요. 그래서 우리는 내적 치유자 입장에서 내가 좀 창피한 얘기지만 간증 하나 할까요? 네. 어저께 이건 여러분이 지금 들을 때는 오래전에 일주일 전 얘기입니다. 제가 14일에 격리를 무사히 마치고 아름답게 다 그냥 하나님의 뜻대로 나왔어. 2시까지 나온다는 게 3시 반에 나 연락이 와가지고 3시 반에 막 그래도 다 준비하고 있었으니까 우리 막 그냥 칼날같이 그냥 총알같이 튀어나와가지고요. 거의 100명, 120명 정도 체크아웃 해야 되는데 우리가 1호였어. 1호. 3시 반에 제일 먼저 뛰어나와가지고 1호로 체크아웃. 뒤에 또 줄 쫙 섰어. 야 이건 저건 체크아웃 하는 데만 한 40분 걸려. 너무 기뻐가지고 이제 패스앱이라는 거 이제 여기 캄보디아에 이제 그 그랩 같은 거죠. 그랩은 없잖아 미국에. 우버 아니면 리프트 걸었습니다. 딱 오면은 이제 숫자가 뜨거든요. 호텔에서 우리 집 가는 거 뭐 해가지고 5불 딱 나왔어요. 예, 드라이버가 왔습니다. 근데 이 드라이버 이놈이 딱 타자마자 자기 거 우버 거 딱 꺼버리고 미터 꺼버리고 15불 딱 부르는 거예요.
그러니까 나는요. 이 social justice 나는 이 정의에 대한 거로 제 하나님이 저를 그렇게 만들었기 때문에 그런 걸 보면 막 뒤집어져 가지고 가만히 있을 수가 없어요. '뭐야 이 새끼가. 어? 지금 5불 나왔는데 왜 네가 다 그걸 꺼 버리고 15불 딱 부르니까 뒤집어지지 않습니까? 그때까지는 샬롬 감사합니다 찬양하고 너무 좋았어. 근데 딱 타자마자 이 친구가 딱 꺼 버리고 15불 부르니까 갑자기 횟가닥 해 가지고 "What the 이씨 오 야 미러대로 해." 그랬더니 "오케이, 오케이. 10 달러, 10 달러." 아 그때 제가 사실 예 선교사 같이 안 굴었어요. "뭐야?" 그랬더니 아내가 딱 손잡고 "여보 지금 코비드 때문에 장사도 안 되고 그래서 그래. 응? 이 긍일의 역사. 내적 치유자와 부흥사의 차이." 그러면서 "오케이 10 달러 고." 근데 문제는 이 친구가 영 한마디도 못하고 어디를 가는지를 모르는 거예요. 왜 꺼버렸으니까. 그걸 켜 놓으면요. 그냥 그거 따라가면 되거든 GPS. Where to? Where to도 몰라. 와 하다하다 막막막 그러는데 하나도 몰라. 어디를 가는지를 모르고 꺼버린 거예요. 그러니까 난 그때부터 앉아 가지고 이게 막 속에서 막 부글부글 막 입에서 막 진짜 쌍시옷 나오는데요. 이게 미십니다가 아니었것 같아요. 미십니다 쌍시옷이 아니었던 거죠. 아이씨 그러는데 계속 하네. "오케이 I know, I know." 가라. 막 우리 아내 또 뭐 가마에 한다고 뭐 레프트 턴 라이트 턴 해 가지고 잘 왔습니다. 네. 사실은요. 저도 그냥 5불 나 오 불 80전 나오거든요. 그러면 저는 10불 줍니다. 그냥 기분 좋게 10불 줍니다. 근데 예 여기서 뭐예요? 저는 그 죄인이 죄 짓는 심틈을 보고 정죄했고 우리 아내는 야 역시 내적 치유자답게 "죄인이라 죄인 짓는 거를 자꾸 때리지 마." 물론 이 밸런스가 있어야겠죠. 그걸 자꾸 우리 외국 사람들이 얼라하니까 그런 어 정말 나쁜 놈들이 나오는 거죠. 그거는 인제 그러나 10분 이해하지만 중요한 건 지금 예수님이 사마리아 여인이 죄 짓는 거를 감기 걸린 사람이 기침한다고 때리지 않더라는 거예요. 진정한 내적 치유는 거기부터 시작됩니다. 그것이 예수님이 내가 죄인이었을 때 나의 죄 짓는 걸 갖고 뭐라 하지 않으시고 나를 만나 주셨다는 아멘이시죠. 여러분 아 시간이 길어졌네요. 그러한 예수를 여러분 우리 다시 만나고 기뻐하고 찬양하고 그러한 예수 우리 나에게 관심이 있어. 내 죄에 대해서 관심이 왜? 죄인을 구원하러 오신 분입니다. 그분은 퍼니셔가 아니에요. 그분은 책망하러 오신 분이 아니에요. 우리를 구원하러 오신 구세주 예수님이십니다. 그 예수를 만나십시다. 아멘. 성령 하나님 그렇습니다. 그 예수를 만날 수 있도록 도와주세요. 감사하며 예수님의 이름으로 기도합니다. 아멘. 사랑하는 형제자매님들 내일 봬요.